พื่อนชาวโซเชียลแคม คันบ่ได้อัดคลิปมื้อนี้ กูก็นอนบ่หลับ กูบ่ได้ด่ามึง กูก็นอนบ่หลับ กูสิเว้าเลยเด้อ ประเด็นมื้อนี้คืออีลีน่าจัง อีจัญไร อีหีใหญ่เท่าลานแอโรบิก มันไปเว้าว่า เมื่อวานนี้กูเห็นคลิปคลิปหนึ่งว่า สำบายดีพี่น้องชาวลาว เบิ่งบ้าน บ้านของฉันมีทะเล มีทะเลแล้วจั่งใด ในฐานะที่กูเป็นคนไทยคนหนึ่ง กูมีสมองหลายกว่ามึง กูบ่ได้จบปริญญาตรีดอก แต่ว่ากูนั้นมีมันสมองหลายกว่ามึง คนปริญญาตรีคิดได้ส่ำนี้ติ ประเทศไทยมีหอไอเฟลติ บ่มี คนคิดบ่ได้อย่างมึง มันก็โง่คือจั่งมึงนั่นแหละ สมมุติว่ามีคนผิดคนหนึ่ง เอาในครอบครัวมึง เอามึงคิดเด้อ มีคนผิดคนหนึ่ง แล้วมึงด่า โคตรพ่อโคตรแม่มึงเอ้ย นี่ มึงด่าไผ คนผิดคนหนึ่ง มึงด่าฮอดโคตรพ่อโคตรแม่เขา อันนี้ก็คือกัน คนผิดแค่คนเดียว มึงด่าหมดประเทศ มึงเป็นโรคจิตวิปริตบ่ อันนี้ก็คือกัน ตอนไปยื่นอันนั้นนะ ตอนไปยื่นใบอันนั้นนะ เว้าดีๆ กับเขาก็ได้ คำเว้ามึงคือจั่งเสียมขุดขี้นี่ กูเว้ามากูละสูน คำเว้ามึงน่ะแดกบ่ได้เลย แต่ละคำมันเป็นโรคจิตบ่ สัมภาษณ์แต่ละนี่ควบคุมสติเจ้าของบ่ได้ก็ไปรักษาค่ะ บอกให้ไปรักษา ไปรักษา ควรรักษาอย่างด่วนเลย อันนี้นะ มึงโง่ เกิดมาคอก็สิบ่มีอยู่แล้ว ไปไถนาแทนควายเบิ่ง อีควายเผือก หน้าคือจั่งอึ่งเผานี่ คือจั่งอึ่งขึ้นวอนี่ กูได้ฮู้คำศัพท์คำว่าคางคกขึ้นวอกับมื้อนี้ล่ะนะครับ กะอยากบอกให้พี่น้องชาวลาวเด้อว่า อยู่ที่ประเทศไทยก็บ่มีไผเอามันคือกัน อีปอบอีหนังแตกนะครับ กะอยากให้ อย่าไปถือสาความคนบ้าเลย แต่ว่าถ้าแบบบ่ได้ ถ้าบ่ถือสาความบ้ามันบ่ได้ เฮาต้องออกมาเว้าให้มันก่อน มันคิดบ่ได้จั่งด่ามันรอบสอง ว่ามันมาเหยียบย่ำประเทศลาว ว่ามันเว้าจั่งซั้นจั่งซี้ให้ประเทศลาว แล้วเฮาค่อยอันนี้กันรอบสอง ผมในฐานะเป็นคนไทยคนหนึ่ง ประเทศลาวก็เป็นบ้านพี่เมืองน้องกันเนาะครับ ก็อยากให้สมานฉันท์ อย่าให้แบบว่าคนคนเดียวเฮ็ดให้ความสัมพันธ์ของเราแตกแยกนะครับ ผมกะในฐานะคนไทยคนหนึ่งกะขอออกปากออกเสียง กะหวังว่าประเทศลาวกะคงสิเข้าใจว่าปลาเน่าตัวเดียวมันบ่ได้เหม็นทั้งของ กะอย่าเหมารวมว่าประเทศไทยทั้งเบิดประเทศสิเป็นคือมันเนาะครับเนาะ กะมื้อนี้กะนอนบ่หลับเนาะ กะมาอัดคลิปนี้กะคือสินอนหลับแล้วแหละครับ คันซั้นกะไปแล้วนะครับ สวัสดีครับ